ที่สุดในหมู่มนุษยชาติทั้งหลาย คือการให้ทาน ทาน การให้ แต่ทานที่มีผลมากคือทานไม่หวังผลสิ่งใดเป็นเครื่องตอบแทน แม้คำขอบคุณ ทานที่ปราศจากโทษ คือบ่หวังเครื่องตอบแทน เช่นว่า เฮาจะทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกสบาย หรือการช่วยเหลือกิจการงานต่างๆ แนะนำอาชีพวิชาการงานต่างๆ การให้ทาน สิ่งเหล่านี้ไม่มีโทษ เพราะบ่ได้หวังสิ่งใดเป็นเครื่องตอบแทน จึงว่าทานนี่จึงเป็นการสื่อสารที่ดีที่สุดในหมู่มนุษยชาติทั้งหลาย นั่นแหละ เป็นทานที่บ่มีโทษ เพราะว่าบ่หวังผลตอบแทน เป็นทานที่ขาดออกจากความเห็นแก่ตัว นั่นแหละจึงบอกว่าให้แต่ละคนนั่นนะ การให้ทานที่ดีที่สุด บ่หวังผลตอบแทนนั่นเอง เมื่อเฮาทาน วางความเห็นแก่ตัวได้แล้ว มันก็เข้าสู่ศีล ศีลคือการไม่คิดทำร้ายเบียดเบียน ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์นั่นแหละ มันเลยเป็นเกราะป้องกันเฮาอย่างดีที่สุด คนให้ทานด้วยไม่มีความโลภ เมื่อมาคิดถึงบุคคลผู้อื่นแล้ว คนมันมีความโลภ มันจึงมีความโกรธ มันจึงทำร้ายซึ่งกันและกัน เบียดเบียนซึ่งกันและกัน แต่นี่ทานเฮาก็ตัดความโลภออกแล้ว บ่เห็นแก่ตัวแล้ว เป็นเครื่องป้องกันตัวเองอีกอย่างหนึ่งก็มาคือการไม่คิดเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน คำว่าทั้งมนุษย์และอมนุษย์รวมไปเบิดเลย มนุษย์คือทั่วไปนี่เห็นอยู่ อมนุษย์จั่งซั้น สัตว์เดรัจฉาน อมนุษย์อีกประเภทหนึ่ง จึงคือพวกภูตผีปีศาจ จิตวิญญาณต่างๆ เปรตผี เห็นบ่ บางมนุษย์บางคน บางพวก บางหมู่เหล่า มีความเข้าใจว่ามีมนต์สะกดวิญญาณ ทำลายวิญญาณ ขับไล่วิญญาณ อิหยังก็ว่าไป นี่แหละ จึงเว้ารวมใหญ่ว่าทั้งมนุษย์และอมนุษย์ นั่นแหละ คนให้ทานโดยบ่มีจิตโลภ ปราศจากความเห็นแก่ตัว นี่ ก็บ่เบียดเบียนผู้อื่น เป็นศีลขึ้นมาเอง และที่ควบคุมตนเองเฉพาะตนได้อีกอย่างหนึ่ง ทานก็เป็นเกราะป้องกัน คือความดี เป็นบุญ เป็นบารมี เป็นกำลังใจ ป้องกันทางภายนอกให้เฮา คือทางร่างกาย ความไปมาสะดวกสบาย ศีลก็ป้องกันภายนอกให้เฮาอย่างหนึ่ง คือเฮาบ่เบียดเบียนไผ ก็บ่มีผู้ใดมาเบียดเบียนเฮาได้คือกัน โดยความบริสุทธิ์ใจ ต่อมาภาวนา ภาวนานี่เป็นตัวยอดเยี่ยมบัด พยายามควบคุมจิตของเจ้าของเอง บ่ให้มันไหลไปตามสิ่งที่กระทบกระทั่ง โดยเฉพาะคำสรรเสริญและนินทา หรือมีบุคคลมาชักชวนให้นินทาผู้อื่น ให้กล่าวตู่ผู้อื่น ให้ใส่ร้ายผู้อื่น ฉะนั้นเฮาจึงมีวิธีการว่าภาวนา เป็นการควบคุมความคิดเจ้าของบ่ให้ไหลไปสู่ที่ต่ำ ทรงอารมณ์อันเป็นกุศล รักษาสิ่งที่มันเป็นบุญ คือความสงบ กุศลคือความฉลาดออกจากทุกข์ เอิ้นว่าบุญกุศล และทาน ศีล ภาวนา มันก็ครบอยู่ด้วยสามประการนี้ ทานก็บ่หวังสิ่งใดตอบแทนแล้ว ตัดความโลภ ตัดความเห็นแก่ตัวแล้ว ศีลก็บ่ไปเบียดเบียนผู้ใดมาเดือดร้อน บ่ไปกระทบกระทั่งกับผู้ใดอีก บ่รังแก บ่ข่มเหง โดยกาย โดยวาจา รวมใหญ่ที่ใจละ นั่นแหละ บัดนี้ก็มันก็ไหลลงสู่คำว่าภาวนา เป็นผู้ที่มีจิตตั้งมั่น บ่หวั่นไหวในเครื่องกระทบกระทั่ง คนเฮาถ้าบ่มีความโลภแล้ว ความโกรธก็เกิดขึ้นบ่ได้ เพราะว่ามันโลภ เพราะว่ามันอยาก อยากได้ อยากดี อยากมี อยากเป็น อยากได้ทรัพย์สมบัติยิ่งกว่าหมู่ อยากมีชื่อเสียง นั่น อยากมีชื่อเสียง เกียรติยศ ลาภ สรรเสริญหยังก็ว่าไป อยากมีอำนาจ เนี่ย อยากเป็น บัดนี้ อยากเป็นผู้ที่ว่าเว้าหยังขึ้นคนต้องฟังกูก็ว่าไป นั่นแหละ ถ้ามันเริ่มตัดออกแต่ทานแล้ว ศีลก็ดีไปเอง สมาธิหรือภาวนาก็ดีไปเอง นั่นแหละ นี่คือหนทาง การบ่กลับมาเกิดอีก คือเพิ่นว่าน่ะ ทาน เพราะว่าเป็นของเฮ็ดได้ง่าย เพิ่นก็เลยเอาทานขึ้นก่อน ทานก็อยู่ในหมวดของคำว่า โลกนี้อยู่ได้ โลกนี้สิสั้นหรือสิยาว อายุของโลก อายุของคนนั่นแหละ สิสั้นหรือสิยาวก็ขึ้นอยู่กับความเมตตา ทานก็เป็นความเมตตาอยู่ในหั้น ทานก็เป็นกรุณาอยู่ในหั้น ทานก็เป็นมุทิตาอยู่ในหั้น มุทิตาคือความยินดีเวลาผู้อื่นทำดีนั่นเอง ทานก็เป็นอุเบกขาอยู่ในหั้น วางจิตเป็นกลางในการให้ทานนั่นเอง และทาน ศีล ภาวนา ให้ทุกคนยึดหลักนี่แหละ แล้วก็ประกอบไปด้วยสัมมาทิฏฐิ คือความเห็นถูกต้องตามความเป็นจริงโดยธรรมชาติ บ่ได้เห็นผิดไปจากความจริง ความจริงคือสัตว์โลก การกระทำต่างๆ นานา นั่นแหละเป็นเครื่องกำหนดกรรมต่างๆ ของหมู่สัตว์ทั้งหลายให้เกิดต่ำเกิดสูงก็ว่าไป นั่นแหละ เฮาเชื่อว่าสัตว์โลกเป็นไปตามกรรม เฮาเชื่อว่าบ่มีผู้ใดมาดลบันดาลสุขและทุกข์ให้เฮาได้ ทุกอย่างเกิดขึ้นกับโตเฮาเอง บ่ได้เกิดขึ้นจากผู้อื่น บ่มีผู้ใดมาสาปแช่งให้เฮาตกนรกได้ บ่มีผู้ใดมาอวยพรเฮาขึ้นสวรรค์นิพพานได้ โตเฮาเองทำเองล้วนๆ นี่คือหลักแห่งความจริง หลักแห่งความจริง อันทุกคนต้องคำนึงถึง และก็บ่สามารถที่สิหลีกเลี่ยงได้เลยคือ ทุกคนเกิด แก่ เจ็บ ตาย สุดท้ายแล้วบ่มีไผเอาอิหยังไปได้เลย นั่นแหละ ถ้าเฮาสิวางก็ต้องวางตรงจิต วางที่จิต จึงมีวิธีการฝึก พยายามควบคุมตัวเอง ให้อยู่ในตัวเอง ควบคุมความคิดของเจ้าของเอง ให้อยู่ในกาย ให้อยู่ในเวทนา ให้อยู่ในจิต ในจิต หรือสติกำกับจิต อย่าหนีออกจากกายเวทนาจิต คำว่าธรรมคือสิ่งทั้งหลายทั้งปวง หรือคำว่าโลกธรรมก็คือธรรม แต่ว่าเฮาบ่หวั่นไหวไปกับมัน เพิ่นจึงพยายามให้เฮาฝึกอยู่กับตนเอง บ่ส่งจิตออกนอก คือบ่คิดถึงผู้คน ผู้นั้นผู้นี้ บ่คิดถึงเรื่องราวต่างๆ ที่มันเกิดขึ้น บ่คิดถึงอดีต แล้วปรุงแต่งไปหาอนาคต ให้อยู่ในปัจจุบันนั่นเอง แต่การปฏิบัติธรรมบ่แม่นของยาก พระนิพพานก็บ่แม่นของยาก ที่มันยากเพราะเฮาอยากเกินไป แล้วก็การได้รับข้อมูลผิดๆ มันก็เลยวางจิตบ่ถูก มันพลิกนิดเดียวหนึ่งเด้ ขอให้วางให้มันเป็น วางจิตถูก เหมือนโจรองคุลิมาล พอเพิ่นวางจิตถูกปุ๊บ การบรรลุเพิ่น 14 มื้อเพิ่นก็บรรลุเด้นะ ฆ่าคนมาคักๆ ตะกี้วางจิตผิด บัดนี้มาวางถูก หรือนายจุลฆาต ก่อนสิตาย พระสารีบุตรไปโปรดเอา เทศนาบ่กี่คำ วางจิตถูก วางออกจากความเห็นแก่ตัว นั่นวาง แล้วก็เห็นอนิจจังทุกขังอนัตตานี่ มาวางนี่ เกิดเป็นหยังก็ช่าง ล้วนแล้วแต่หาความจีรังยั่งยืนบ่ได้ บ่มีสิ่งใดเที่ยงแท้แน่นอนในโลก ที่เป็นทุกข์เพราะว่ายึด อ๋อ มันเป็นแบบนี้นี่เอง วางจิตเป็นกลาง เข้าสู่ลมหายใจ เป็นอนาคามี นั่น พวกผู้หญิงก็นางอัมพปาลี เรียกว่าเป็นโสเภณีชั้นสูงพุ้น สุดท้ายมาก็ว่าเป็นอนาคามี แม้กระทั่งนางสิริมา นางสิริมาก็เป็นโสเภณี แถมซ้ำเป็นคนเนรคุณนางอันอิหยังอีกล่ะ ที่จ้างไปเป็นเมียชั่วคราวให้ 15 มื้อน่ะ จ้างให้เป็นเมียชั่วคราว แล้วไปเอาน้ำมันเนย น้ำมันเดือดเดือด รดราดหน้าเขานั่นแหละ นั่นแหละว่าวางจิตผิดนะทีแรก ได้ฟังธรรมจากพระพุทธเจ้า บรรลุโสดาบัน เมื่อบรรลุโสดาบันแล้ว ต่อไปก็ป่วยแล้วก็ตาย แน่ นี่คือสิ่งที่พวกเฮาหลีกเลี่ยงบ่ได้คือกัน บ่มีไผเอาหยังไปได้ ฉะนั้นพยายามอย่าเก็บอารมณ์ต่างๆ อย่าเก็บเรื่องราวต่างๆ เข้ามาปรุงแต่งให้มันเกิดอารมณ์ อารมณ์ความรู้สึกพอใจบ่พอใจน่ะ ภพเป็นแบบนั้น นั่นแหละ เฮาจึงมีวิธีการฝึกตัวเอง บ่มีผู้ใดฝึกไผได้เท่ากับตัวเองฝึกตัวเองเด้อ แล้วก็บ่มีผู้ใดต้องการให้ผู้อื่นบังคับ ฉะนั้นทุกคนที่เข้ามาว่ามาปฏิบัติธรรม ตัวเองต้องฝึกสังวรระวังตัวเองว่าตัวเองมาปฏิบัติธรรม มาอยากรู้ธรรม มาเห็นธรรม มาฝึกหัดดัดตนเอง นั่นแหละ จั่งว่าคำเว้าหน้าคำเว้าหลังให้มันตรงกันเด้อ มาขออยู่นำ มาปฏิบัติธรรม มาหยัง เพิ่นก็สอนให้เบิ่งใจตัวเองอยู่แล้ว แน่ เพิ่นบ่ได้ให้ไปเบิ่งผู้อื่นดอก นะ จั่งว่าเฮาให้หาเครื่องอยู่ เครื่องอยู่ของเฮาก็มีแล้ว ฮู้จักแล้ว ผู้ใดเฮ็ดบ่เป็นก็ขอคำแนะนำกันตั๊ว หรือผู้มาใหม่นั่นไปฝึกอยู่ศาลาอุณาโลมเนาะ ศาลาฝึกจับจุดอุณาโลมนั่นแหละ นั่นแหละ จั่งว่าทุกคนเห็นตามความเป็นจริง สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา นั่นแหละ สัพเพธัมมา นารัง อภินิเวสายะ นี่มันนะ สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดพร้อม เพราะสิ่งทั้งหลายทั้งปวงเกิดเป็นธรรมดา ดับเป็นธรรมดา ความเข้าไปสงบระงับความคิดนั่นแหละ เป็นสุขอย่างยิ่ง เป็นสันติบท เป็นนิพพาน สงบระงับความคิดนี่หนึ่งเด้ นะ อุปัทวายธัมมิโน นี่ อุปปาทิตวา นิรุชฌันติ นี่ เตสัง